އައިނީގެ ސުރުހީއަކީ ދިވެހި ބަސް. އެހެން މިހާރު އައިނީ ކުރިޔަށް ގެންދަންވީ ދިވެހި ބަހާ ބެހޭ ގޮތުން 1 މިނެޓް ވަންދެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު އައިނީ. އަޅުގަނޑު ދިވެހި ހަފްތާގަ ބައިވެރިވީ ކުއްލި މައުޟޫ ވާހަކަ ދައްކަން. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލާނީ ދިވެހި ބަހާ ބެހޭ ގޮތުން. ދިވެހި ބަހަކީ ދިވެހިން ކުރަމުން އަންނަ ބަހެކޭ. ދިވެހި ރާއްޖޭގަ ދިވެހިން ވާހަކަ ދައްކަނީ ދިވެހި ބަހުންނޭ. ތާނަ އަކުރަކީ ދިވެހި ރާއްޖޭގަ ވާހަކަ ދައްކާ އުޅޭ ބަހޭ. އަދި ލިޔަނީ ވެސް ދިވެހި ބަހުންނޭ. ތާނަ އަކުރަކީ އިހުޒަމާނުއްސުރެން ދިވެހިން ވާހަކަ ދައްކަމުން އަންނަ ބަހެކޭ. އެކަމަކު، އައްޑޫ ސިޓީއާ އެކި ތަން ރާއްޖޭގެ އުތުރު އަތޮޅުތަކުން އެކި ވައްތަރު ބަހުން ވާހަކަ ދައްކަމުން އާދޭ.